옛날부터 요정과 악당은 서로 대결해왔지. 요정들이 악당에 맞서 우주 평화를 지켜왔지만 여전히 악당은 우리 곁에 존재하고 있다. 고생하셨습니다. 예, 들어가세요. 예, 예. 민호 왕자, 오늘은 너의 도움이 크게 필요할 것 같다. 나의 도움이라면 여심을 녹이는 건가? 건 자신 있지. 아니, 너는 참 볼 때마다 나랑 똑 닮았단 말이야. 동생! 아니 형! 오늘도 나와 함께 우주 평화 파괴해보자. 좋았어 형! 이 사건은 저기 쿵쿵 뛰어다니는 시연 시우 남매로부터 시작되었다. 시끄러. 더 못 참아. 얘들아, 그만! 그렇게 뛰면 아랫집에서 시끄럽다고 올라와요. 봐봐, 왔잖아. 진짜. 아랫집 청년도 왔네요. 많이 시끄럽죠? 네. 정말 미안해요. 우리 청년 이번에 공무원 시험 꼭 붙어야 되는데 내가 우리 애들 조용히 시킬게요. 열공 파이팅! 파이팅. 갔다. 너희들 방금 들었지? 니네가 쿵쿵 뛰면 아랫집 삼촌이 시끄러워서 공부를 못한대요. 아랫집 삼촌 공부하기 싫어서 핑계대는 것 같은데. 이 녀석이 진짜. 아랫집 미안해서 과일 좀 갖다 주고 와야겠다. 맞아. 누나 우리 또 잡기 놀이 하자. 그래, 이번엔 내가 쓸래. 잡아라. 그러면 이번엔 내가 쏠래. 뭐야? 무슨 소리지?
뭐가 안 들려? 엄마, 아까 저 위에서 쿵쿵 시끄러운 소리가 났어요. 그럴 리가. 우리가 맨 꼭대기층인데 위에서 무슨 소리가 나. 으이그 참. 그럼 아까 그 소린 귀신? 그런데 그 이상한 소리는 그날 밤에도 계속됐지. 시은이 시우 잘 자. 안녕히 주무세요. 아까 그 소리다. 뭐지? 진짜 귀신인가? 안 되겠다. 우리 위에 올라가 보자. 예? 아이, 진짜 밤에 잠을 못 자겠네. 잠깐, 누나 같이 가. 뭐야? 우리 집이 제일 꼭대기층인데 우리 집 위에 언제부터 저런 문이 있었지? 그러게, 이상해. 그래도 가보자. 누나, 진짜 열 거야? 가보자. 너무 시끄럽잖아. It's the same old song. You gotta be somewhere at some time, and they never let you fly. It's like broken glass. You get cut before you see it. So open up your 뭐야? 저 사람들 누구야? 우리는 쿵쿵 밴드다. 싱그러워. 가자, 누나. 근데 나가는 문이 없어. 아이, 그럼 어떻게 집에 가? 카카카카카카카. 가긴 어딜 가? 여기서 우리랑 같이 살아야지. 우리가 너희랑 왜 살아? 왜냐면 너희도 우리와 똑같은 쿵쿵이들이니까. 우리가? 니들 집에서 쿵쿵거리면서 막 뛰어다니지? 니들 때문에 아랫집 사람이 얼마나 괴로워하는지 알아? 우리는 위에서 쿵쿵거리는 게 이렇게 괴로운지 몰랐지. 하! 그러니까 니들도 아랫집 사람을 괴롭히는 무시무시한 쿵쿵이들이야.
여기서 우리와 영원히 함께 쿵쿵거리자. 끝! 딩동댕 삼총사, 니들 이렇게 분위기 망칠 거야? 시은, 시우, 너흰 집에 가 있어. 오호리딩딩. 그 딩동댕 삼총사, 내 계획을 방해하다니! 크크, 너야말로 또! 안녕, 동동아. 정신 차려, 동동. 저 녀석은 악당 크크의 동생이야. 거짓말하지 마! 저런 미소를 가진 사람이 악당일 리 없잖아! 내가 보기엔 그래! 너희가 더 악당 같아! 정신 차려. 얘들아, 미안! 민우 왕자, 너의 그 미모에 내가 흔들릴 줄 알았다면 그건 왕자님, 그건 오산이다! 이런 민우 왕자, 녀석들을 혼내주자. 좋아. 쿵쿵 밴드 공격! 얘들아, 정신 차리고 반격해! 딩동댕, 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 딩동댕! 민우 왕자, 조금 더 적절하게! 잠깐만. 왜? 잠깐만 기다려봐, 형. 왕자는 머리카락이 생명이야. 민우야, 너 지금 이럴 때가 아니야! 얘들아, 지금이야! 딩딩! 동동! 근데 딩동! 말로 해도 되자! 비을 맞은 이 미모 실화냐? 윤호 씨, 이제 좀 지치는데요. 다음에 사석에서 봅시다. 좋아요. 둘, 셋, 뿅! 우리가 또 해냈다! 왕자님. 그날 이후 시은 시우 남매는 어떻게 변했을까? 누나, 우리 잡기놀이 할래?
하자.